아니 이게 뭐냐? 에어컨 필터가 정말 이렇게 될 수 있는 거야? 물받이 드레인에도 곰팡이가 가득하다. 이 상태로 작동하면 오염된 공기를 그대로 마시게 된다. 에어컨 청소 전문가 오케이맨이 바로 처리하러 간다. 소아과나 치과 등 아이들이 많이 찾는 공간은 습도 조절에 신경을 많이 쓰다 보니 오히려 곰팡이 서식의 최고의 환경이 된다. 약품 성분, 먼지 등이 올라가 에어컨 내부가 더욱 오염되니 속까지 살균 세척이 필수다. 물론 주변 가구가 오염되지 않도록 꼼꼼한 보양 작업은 오케이맨의 기본 중의 기본이다. 메리퍼트 에어컨은 습식 청소기를 이용하여 빨아내는데 오염물이 정말 많이 나왔다. 깨끗이 세척 완료된 부품을 보니 내 속이 다 시원하다. 가정은 2, 3년에 한 번, 손님이 많은 병원은 1년에 한 번씩 에어컨 관리가 필수인 거 꼭 기억하자.